นอก บ่เคยบอกให้ฮู้ คันเขาฮู้ก็นึกอายนา คือสิฮูปขี้ร้ายกายกำดำหมอง ย้านเขามองทางเสีย เบื่อแท้น้อกูน้อ จะแล้วจั่งวอวอหาย วือว่ากึ่งตาใส เธอนี่ใช้บ่ได้ เณรบ้าบ่ละอามนา รู้หรือไม่ว่าข้ากำลังวุ่นงานหนัก บอกให้เขาเซาพักอยู่ที่ศาลาน้อย เจ้าอย่ามากวนข้อย ไผสิมากะแล้วอย่า ห้ามขึ้นมาเหยียบแป้น ประเดี๋ยวแย่แขกสิเห็นเด้นา แขกบ่ทันได้วางเว้น เต็มอยู่จั่งเณรพบ แขกผู้ดีมีครบ อย่าให้มาเด้อน้อยนา อดสาคอยวันหน้าสิพามานั้นจั่งแม่น ห้ามขึ้นมาเหยียบแป้นกระดานพื้นสิหม่นหมองนา เป็นพ่อแม่พี่น้องก็ตามสั่งอย่ามากวนนา ส่วนเขาไปเซาพักอยู่กูดีเณรพล ข้อยนี่สูนคันมายุ่ง ยามมงคลบ่พ้นผ่าน เป็นเจ้าการแท้ละเจ้า อย่ามาเว้าฮีบด่วนนี้นา ข้อยก็เว้าจั่งซี้ละพ่อแม่ผู้ฟังก่อนนา บ่อ่อนซ้อนสิสิงสัง ก็สั่งตามใจเจ้า เอาละฝูงโยมเฒ่า ผู้ฟังก่อนเห็นตอนนาย เทศน์มื้อนี้สิบ่ให้จักคาย บ่ถวายข้อยบ่งอ สิขอเว้าแต่เจ้าของนา ฮอดวางนี้แล้วสิต้องลงบาทพระคาถา เทศนาหยุดก่อนไว้แต่พอเพียงนี้ ไผสิสั่งตัวข้อย มหาแดงก็บ่ว่า เอาละนาพักเรื่องสิลงแหลมนา สิแวะลงสั้นดอกนา ศรัทธาโยม บัดนี้ นายตอนนี้ กล่าวถึงสองเขือเฒ่า เนาสาละเยี่ยมพอทราบประเด็นสู่ขอ เณรมาเว้าสู่ฟัง บอกให้หยุดอยู่อย่างมื้อใหม่จั่งมาหา ละรอเวลาอรุณไขดอกซ้ำใจสิลงม้อย เนาศาลาหลังน้อย ยืนคองคอยฟ้าสิฮุ่งเด้โน สองเฒ่านั่งตบยุงสังเวชเด้ดอกผู้เฒ่า บ่จักเว้าว่าจั่งใด ตากะหลับบ่ได้แจ้งฮุ่งเซิ่งสาง ท้องฟ้าจ่างแสงเรืองรองส่องประกายดอกมาแล้ว ละเสียงแซวแซวดังตึงต่าง คือจั่งเอาบุญใหญ่ กรุงเทพเอ๋ย แม่นเขานอนยามใด มันโลดโทษโทษกองแซวเว้า ว่าหยังคืนนา ละรถกะแตกเวินเวิน คนกะสวนส่วนหลาย อกใจหลายอีหลีเด้อ สิอยู่โดนบ่มีได้ ละคานบ่ใจคะนิ่งลา ลูกหมาแก้วอีแม่ ข่อยบ่มาแท้ๆ เงินจ้างกะบ่เอา นะ บุพเพหันฮอดมื้อเช้า เฒ่ากะเล่าเหลืออด ใจกะแสนลันทด ถ้าบ่ดีดอกคืนนี้ เฒ่ายายมีฮ้อนฮ้อนอ่อนสอนเด้ อยากเห็นลูกปลุกเฒ่าสา ตื่นถ้าแม่ หีบเมือบ้าน ด่วนพะลัง โอ้ โอ้ย โอ้ย นอ นอ โอ้ย ห่วย เฒ่า พ่อใหญ่จาน เฒ่า ฝนลิ้นละเนี่ยเฒ่า เฒ่า ห่วย ตายละฮะเนี่ย โอ้ย ฮอดสวรรค์ชั้นใดน้อ เข้าเฝ้าพระอินทรา อันแม่นเจ้าฮ้องหยังกะเด็กกะดอเดี๋ยวนี้เฒ่า โอ้ย คือมาลมว้อยๆ ได้ยินแต่เสียงฝนตกลิ้น เจ้ามาหลับดีกะดอกกะเดี้ยเถอะเฒ่า ก็มันเมายาสูบเนาะ จะเฮ็ดจั่งใดซั่น ถือเอาของเมือ เมือ เมือ กลับบ้านเรารักรออยู่ เอา หน้าลูกก็ยังบ่ทันได้เห็นจั่งใดว่าชวนข่อยกลับแล้วเฒ่า โอ้ย ข่อยอิ่มแล้วล่ะเฒ่า ข่อยสิเว้าสู่เจ้าฟังดอก เมือนำทางไปลุกลุกลุก โอ้ย สิเมือจั่งใดได้มาแล้ว เอาเณรทองคำไห้ออกมา วังเจ้านอนหลับมาเว้าสู่ข่อยฟัง เว้าจั่งใดเดี๋ยวนี้ ลูกเต้าเจ้านั่นล่ะ เป็นหยัง ด่าความมาด่า ด่าผู้ใด เฮ้ย เว้าเป็นตาเครียดถึงหยังนี่ ว่าตามนมิ่งกิ่งเด้แม่ใหญ่ พะนายหมู่เจ้าอย่าฟ้าวเข้าไปเด้อพะนะ ข่อยถ่าให้มันแจ้งซื่อๆ เด้เดี๋ยวนี้ ข่อยเลยบ่ปลุกเจ้าตั้งแต่ ผู้ใดด่าเฮาเดี๋ยวนี้เฒ่า ลูกเจ้า ลูกชายแดงเจ้า ท่านเจ้าคุณน่ะติ โอ้ย อย่าสะว่าท่านเถาะ เอา ว่าเป็นตาเครียด ตาเครียดเฒ่าเอ้ย บ่สมข่อยมาไกล ลาวด่าจั่งใด ด่าผู้ใดเดี๋ยวนี้ ด่าจั่งใดล่ะเฒ่า เว้าภาษาไทยนี่ เออ เว้าจั่งใดล่ะ หยุดนะ โอ้ย หยุด เป็นพ่อเป็นแม่ก็ตาม ห้ามขึ้นมาเหยียบแป้นกระดานพื้นสิหม่นหมอง เพิ่นว่าจั่งซี้ล่ะเฒ่า เพิ่นด่าเฮาติ บอกเขาไปนอนรอที่ศาลาน้อยพุ้นพะนะ ศาลาหยังเฒ่า ศาลาน้อย ศาลา ศาลาใหญ่นี่ศาลาการเปรียญ แต่ว่าอันนี้เจ้าว่าศาลาหยังซั่นเฒ่า ศาลาสิเผาผีติเฒ่า เออ นั่นล่ะ โอ้ย หม่องมันดีกว่าหั่นก็บ่บอกไปนอนเนาะ เอา ไปเมีย ไปเมีย เมีย เมีย สิเมือจั่งใด อดสาได้มา ข่อยสูนแล้วล่ะ Please stand up ให้เห็นหน้าลูกหน้าเต้าก่อนเฒ่า ใจเย็นๆ แน่ เจ้าก็ได้ เว้าได้ฮอดภาษาอังกฤษพุ้นบ่ เอา ข่อยสูน เจ้าบ่ได้ยินติผู้เฒ่าผู้แก่สุภาษิตบูฮานเพิ่นว่าไว้ 10 ปากเว้าก็บ่ท่อตาเห็นนั่นเด้เฒ่า โอ้ สิบตาเห็นก็บ่ท่อมือคำ สิบมือคำก็บ่ท่อสิบรถ สิบลูกเขยก็บ่ท่อป้อเฒ่า นี่ข้อยสิเว้าสู่เจ้าฟังเฒ่า เว้าหยัง ลางเทื่อเณรทองคำเพิ่นไปบ่ถืกโมงถืกยาม แขกคนคุณหญิงคุณนาย นายพลนายพันหลายเข้าไปเนาะ บ่ถืกโมงถืกยาม เพิ่นก็ฮ้ายก็ด่าเอาซั่นตั๋วเฒ่าเนาะ แม่นบ่ เอ้า ตั้งแต่อยู่บ้านมันมีความหนึ่งอยู่เด้ ข่อยบ่ได้เว้าสู่เจ้าฟัง แม่นหยังเด้นี่ คือบ่เว้าสู่ฟัง อีหวึงเว้าสู่ข่อยฟัง ว่าจั่งใด ข่อยย้านเจ้าบ่พามา ข่อยเลยบ่เว้า เขาเว้าจั่งใด แม่ใหญ่ ข่อยไปหาหลวงพี่แดง ข่อยชวนเพิ่นเมือบ้าน เพิ่นละว่าจั่งซี้ล่ะ ว่าจั่งใด อาตมาไม่กลับหรอกบ้านนอก จื้นก็จื้น แฉะก็แฉะ เมียกก็เมียก เปียกก็เปียก กลัวเหยียบขี้ตะหลุ โอ้ย เจ้าก็เชื่อคนไปทั่วทีปทั่วแดน ท่านเจ้าคุณลาวบ่เป็นจั่งซั้นดอกเฒ่า ลูกเฮา เฮาฮู้ดี เฮาก็เลี้ยงดี บอกสอนอย่างดีเนาะเฒ่าเนาะ จ้ะแล้ว สาคูข่อยบ่คิดยากดอก แต่ว่าแท่งทองเนี่ยไม่แน่ โอ้ย มันก็พอปานกันนั่นแหละ จักละ อบรมสั่งสอนมาอย่างดี จั่งใดก็ไปเห็นไปเบิ่งกับตาเฮาก่อนเฒ่า เอาเว้าอยู่นี่จั่งใดก็ต้องเข้าไป ต้องเข้าไป ได้มาแล้ว จะรับประกันนะ รับประกันหยังอีกเดี๋ยวนี้ ถ้าจั่งใดจั่งหนึ่ง เกิดหยังขึ้นเจ้าจะแล่นก่อนข่อยเด้ โอ้ย ก็สิไปแล่นจั่งใดเนาะ มานำกันก็เมือนำกันซั่นตั๋วเฒ่า บ่ต้องห่วง เฒ่า ว่าจั่งใด ให้ข่อยถามความหนึ่งแน่ก่อนสิเข้าไปก็ได้ ถามหยัง เจ้าฮักข่อยบ่ เอา ก็ฮักแหละเนาะ บ่ฮักจั่งใดเนาะ ฮักอยู่ติ เอ้า บ่ฮักเฮ็ดใดสิสิกมาเอาเดี๋ยวนี้เฒ่า ติ เอ้า ก็ฮักซั่นตั๋วเนาะ ไปซั่นน่ะ เข้าไป เข้าไป เอา ถือเอา กระด้างกับไหปลาแดกหั่น เออ ของฝากของต้อน เออ ยังเบิดบ่ล่ะ ของฝากของต้อนลูก ยังเบิดส่วนชั่วยางแล้ว ข่อยจะกระต้ามาข่อยศอก ข่อยหลับกี้นี่เจ้าเฝ้าอยู่บ่เฒ่า เออ เออ เฒ่า ฮะ วาง วางหยัง เกิบเจ้านั่นเท่าตีนแตก เกิบเท่าเกิบสองสี เจ้าสิมาสุบใส่มือเฮ็ดหยัง มันบ่แม่นรองมือ มันรองเท้า สิวางจั่งใดเฒ่า ลางเทื่อมันเสียมานี่เฮ็ดจั่งใด เกิบข่อยแฮ่งมีคู่เดียวเท่านี้ตั๋วเฒ่า เทื่อหน้าเอาสายเอ็นเบ็ดน่ะมานำ ห้อยใส่ข้องหูไว้น่ะ ขะย้านมันเสียหลายก็ได้ เกิบข่อยมันแฮ่งแปลกตา โอ้ย ส่วนน้องก็ว่า ผู้ใดสิมาลักเอาของเจ้าเท่าวันนี้ เอ้า ข่อยอายคน วางๆ ใส่เอา บ่ว่าจั่งใดเนาะ ดังไฟบ่ติดแหม กะปาดเอาหน่อยหนึ่งซั่นตั๋วละเฒ่า เออ ไปเข้าไป ถือเอา เอา ก็ถืออยู่นี่ สิให้ข่อยติเว้านำลูกเด้อเจ้าสิ ปาดเฒ่า เดี๋ยวๆ เว้าลาวบ่ได้เด้เฒ่า อุ้ย ลืมข่าว ลืม อย่าเว้าลาว อย่าเว้าลาว เออ เฒ่า อะไร ฮะ อะไร โอ้ย สิมาอะไรอะไรอยู่นี่บ่ เอ้า มันบ่แม่นอะไร มันบ่แม่นน็อตเด้เดี๋ยวนี้ เจ้าเป็นผู้ชาย เจ้าต้องว่า อะไรฮะ เจ้าก็ต้องวางสิตั๋ว จั่งใดก็เฒ่า จั่งใด ผู้ชายเจ้าก็ต้อง เฒ่าเจ้าก็ต้องว่า อะไรฮะ เจ้าก็ต้องวางนี่ ข่อย ฮะ คันถามข่อย ข่อยจั่งสิว่า อะไรสิ เอา ถามใหม่ ถามใหม่ เอา เจ้าถามใหม่ซั่น เออ เฒ่า อะไรฮะ เอา ขวยฮะ พ่อ กรุงเทพก็มีไก่ขันฮ้องกระตากกระตากอยู่ อุ้ย เฒ่า อยู่พี้อีกสองโตหั่นน่ะ มันก็มีเหมือนกันนั่นแหละ โอ้ย โอ้ย กรุงเทพก็มีคอกงัว อะไร โอ้ คอกงัว อยู่บ่อนใด คอกงัวอยู่บ่อนใด ฮู้ อยู่พุ้น อยู่พุ้น เออ โอ้ย สิเว้า เอา ไป ฟ้าวไปหาลูกเรา ไหนล่ะ หลังไหนล่ะ เอา ก็หลังพุ้นไง หลังใหญ่ๆ เนี่ย เออ หลังใหญ่ๆ พุ้นไง ทรงบ้านผีสิง เฒ่า ฮะ เจ้าบ่ต้องเว้ากับลูก ข่อยสิเว้าก่อน โอ้ เออ โอ้ ให้พ่อเว้าก่อน ข่อยเคยบวช แล้วค่อยให้แม่เว้า ใช่ พ่อนี่เคยบวช พ่อรู้จักเว้ากับพระ โอ้ เออ เว้ากับท่านเจ้าคุณมันต้องเว้ามวนๆ เฒ่า เว้าง่ายๆ ก็คือผู้ชายเนี่ยให้เว้าก่อน ใช่ พูดเพราะๆ เว้ากับลูก พูดเพราะๆ พ่อออกหน้า เออ ตอดเข้าไปเนี่ย คุณหญิงคุณนายเยอะ ไป พ่อ อะไรฮะ คนมางานน่ะ เต็มเต็นท์เลย เต็มเต็นท์เลยเหรอ คนกรุงเทพก็หัวหงอกเนาะ พุ้น แม่ใหญ่อันนั้นน่ะ อยู่สุดๆ พุ้นน่ะ มันก็หัวหงอกคือกันนั่นแหละเฒ่า เออ เออ อุ้ย ลืมข่าว อย่าสิ เขาจะว่าเราไม่มีมารยาท ตอดเข้าไป ขอ ทำอะไร ทานค่ะ ทำอะไรเฒ่า เมื่อกี้ทำอะไร เอ้า ก็บอกให้เจ้าดูพุ้น โอ้ เออ อย่าสิ เขาจะว่าเราไม่มีมารยาท ไป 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 ขอทางค่ะ พ่อเจ้าคุณแม่เจ้าคุณมาแล้ว ขอทางด้วยครับ พ่อเจ้าคุณมาแล้วครับ ขอทางด้วย นมัสการลูกเจ้าคุณ พ่อกับแม่มาจากเมียงอุบล โอ้ย แม่นหยัง โอ้ยเนาะ มาจังบ่จ่อตับเท่านี้เนี่ยเนาะ เอ้า เมียงยังไง ภาษาไทยไม่ใช่เมียง มีแต่กินเมี่ยง พูดยังไง พ่อกับแม่มาจากเมืองอุบล โอ้ย เอา บ้านนอก นั้น เจ้าเว้าซะเฒ่า เจ้าเว้าซะ ข้อยเว้าไทยแล้วมันสุมแขว เว้าบ่เป็นเฒ่า ที่นี่น่ะไม่แล้วค่อยน่ะ เออ ให้เจ้าเว้าซะ เจ้าเว้าไทยเก่ง เว้านำลูกซะเฒ่า ตอนนั้นปูตู้ปูเติง อยากออกหน้า สุดท้ายก็ไม่ม่มค่อย ขอประกาศอนุโมทนากับคุณหญิงบุญเขียน บริจาค 10,000 บาท เอาคือซื่อคือบ้านเฮาแถวบุญเขียนแหม คนละ บ้านเฮานี่บุญเขียนจิตตะโพดเด้อเฒ่า อันนี้สงสัยคนละเขียนเฒ่า คนละเขียนเนาะ เออ คนละเขียน อันหนึ่งเขียนดินสอ อันหนึ่งเขียนปากกา เออ อันนี้เขียนปากกา 10,000 บาท เฒ่า 10,000 บาท ขอประกาศอนุโมทนากับพลตำรวจเอกยุทธนา บริจาค 10,000 บาท ป๊าด โถ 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 มันคือต่างจากบ้านเฮาแต่เฒ่า นี่ก็ซื่อคือบ้านเฮาแท้ อันยุทธนาบ้านเฮาก็มีเด้ แซมคอนบุรีอะนะ บ่ ลูกเขยแม่ใหญ่คำเพียร สงสัยคนละคน คนละคน ซื่อคือกัน ซื่อดอกมันบังเอิญเฒ่า ขอประกาศอนุโมทนากับพลเอกประยุทธ์ เฮ้อ ลูกเฮาบ่แม่นสิมีฮอดนายก โถ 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 กับพลเอกประยุทธ์เกษม บริจาค 20,000 บาท โอ้ย เออ ก็อยู่ประยุทธ์เกษม ว่ามันประยุทธ์ ข่อยแล้วว่าประยุทธ์นั่นซะดอก เออ เพราะว่ามันประยุทธ์ขัน เออ ขันหยังเฒ่า เอ้า โอซ่าน่ะ บ่ โอ้ย เอา แล้ว ก็ดีๆ ขอประกาศอนุโมทนากับคุณหญิงทัศนัน บริจาคเฟอร์นิเจอร์ประดับกุฏิของอาตมา ขอขอบคุณด้วยนะ คุณโยมนะ เจริญพร ขอบคุณทุกคนเด้อที่มาร่วมงานอาตมาในวันนี้เด้อ โรงทานนี่น่ะ เฒ่า โรงทานที่นั่น เฟอร์นิเจอร์บ่ โรงทาน เออ โรงทาน น้ำหวานบ่จักเลย เข้าไปหาลูกที่เฒ่าเจ้า มันก็สิมีน้ำโซดา น้ำเป๊ปซี่ หมู่มากรุงเทพฯ มีฮอดน้ำเฟอร์นิเจอร์ อันนั้นบ่น้ำเฟอร์นิเจอร์ เออ เครื่องดื่มบ่เดี๋ยวนี้น้ำเฟอร์นิเจอร์ ข้อยคิดว่าจะเดี๋ยวเฒ่าก็สักกะน้ำยาล้างแผลเด้อ เพราะว่า เฟอร์นิเจอร์นี่บ่เฒ่า แม่นไป เข้าไป เจ้าเว้ามันบ่คัก ข้อยสิเว้าเอง เจ้าหันเว้า ตามมา ตอดมา เอากระตอดอยู่ อย่ามาใกล้นะ เอา เดี๋ยวก้น ทำไมใกล้ไม่ได้ เดี๋ยวก้นเยี่ยม เออ ช่วงนี้ก็โควิดก็ดูแลสุขภาพด้วยนะโยมนะ โอ้ ลูก ที่มาร่วมทำบุญก็ดูแลตัวเองด้วย ลูกเฮาติ โอ้ย ก็แม่นแล้วเนาะ เฒ่าเนาะ จำบ่ผิดดอก แม่นผู้งามคือข่อยเนาะ โอ้ย คือข่อยหลายกว่าเจ้า คือเจ้าจังไหนแนวเจ้ามีแต่ผู้อืดฉืดนี่ตัว โอ้ย พวกข่อยนี่แล้วเนี่ย เบิ่งแน่ได้แนวข่อยตัวเฒ่าจึงได้เป็นท่านเจ้าคุณ เจ้าคุณ นิมนต์งวกมาพี่แน่ พ่อกับแม่มาจากเมืองอุบลนะสิ มันแม่นอยู่บ่เฒ่า งวกมาแล้ว เอา โยมเป็นใคร ไข้ ไข้ จะเอามาบ่ เห็ด เห็ด เห็ดไข้ เห็ดไข้ เออ เออ แม่น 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 โอ้ย มันขึ้นพอด โอ้ย เห็ดไข้ไม่ได้ มันฟ้าว ได้มาแต่หัวสิงไคกับหำบักมี่ แจ่วบอง เอามาอยู่บ่เจ้า เออ แจ่วบอง เออ มีอยู่ เพิ่นอยากเมียง เพิ่นอยากเมียง โอ้ อยากเมียง พูดไม่รู้เรื่อง หมากเฟืองไม่ได้ มีแต่มะยม มันฟ้าว หมากเฟืองน่ะไม่ได้ลูกเอ้ย ได้หมากยมเนี่ยได้ พวกบ้านนอก เพิ่นว่างัวควายผู้ใดสิเอาเข้าคอกให้ บ่ โอ้ย บ่ต้องห่วง บอกเพิ่นบ่ต้องห่วง เออ ฝากญาติพี่น้องไว้แล้ว ขอบคุณน้ำใจลูกหลายๆ เด้อ อ่ะ งัวควายน่ะไม่ต้องห่วง ควายบ้านเราน่ะฝากพี่ฝากน้องไว้แล้ว ยามมื้อเช้าเพิ่นก็สิไล่ไปล่าม ยามมื้อแลงล่ะปล่อยมาอีใหญ่มันสิพาหมูเข้าคอกโลด แต่งตัวพะลุ่มพะล่าม เอา เออ ตอนเช้าน่ะไล่ไปไม่ยากหรอก ไปลัดเอาอยู่โถงโลด ไปล่ามโลด ยามมื้อแลงมาลัดเอาเข้าคอก โยม หมากยมน่ะได้อยู่ แต่ว่าเห็ดไข่ถึงไม่ได้ ถามอย่างตอบอย่าง หูหนวกหรือยังไง โอ้ อยู่บวกเราน่ะ ไม่ได้ปลาย่าง แต่ว่ากบย่างน่ะได้เนาะเฒ่าเนาะ และเพิ่นถามกี่เนียน ควายเอาหันมีบวกบ่ สันเด้เฒ่า โอ้ มีฮอดสระบ้านเราเนาะ เออ ไม่ใช่บวก เพิ่นย้านควายฮ้อน เจริญแล้ว เพิ่นย้านควายฮ้อน ขึ้นมาได้ยังไงนี่ ย่างขึ้น เห็นไหมบันได เห็นบ่เฒ่า เจ็ดขั้น แป้น แป้น แป้นเดียวมองๆ ไม่ดูยังดีตัวเฒ่า คือว่าไม่รู้เลย เห็นก็ลงไปสิ เอา แม่นบ่ละเฒ่าเด้นี่ แม่นลูกเฮาอยู่บ่เฒ่า อาตมากำลังยุ่งนี่ขึ้นมาได้ยังไง ยุ่งเนาะเฒ่าเมื่อคืนนี่เนาะ แม่นอยู่ตกว่าซั่น โอ้ย กุฏิหลังใหญ่ๆ ก็ไม่เอาพ่อเอาแม่มานอนด้วย ทำไมให้ไปนอนศาลาเมรุนู่นน่ะ แขกเหรื่อคุณหญิงคุณนายมีเยอะแยะนี่ขึ้นมาได้ยังไงนี่ เอา กะย่างขึ้นซั่นตั๊ว ย่างขึ้น กรรมการจัดงานวัดอยู่ไหน ปล่อยพวกนี้ขึ้น